హాయ్ ఫ్రెండ్స్, ఈ వారం వీడియోలో వచ్చేసి మనం ఒక చిన్న మసాజర్ని అయితే అన్బాక్స్ చేసి చూద్దాం. ఫ్రెండ్స్, ఈ మసాజర్ని నేను మీషో ద్వారా అయితే తెప్పించాను. ఇది ఒక హెడ్ మసాజర్ అండ్ ఈ ప్రోడక్ట్ వచ్చేసి మనకి అండర్ 200 రూపీస్లో అయితే నేను ఈ ప్రోడక్ట్ని అయితే తెప్పించడం జరిగింది. ఈ ప్రోడక్ట్ వచ్చేసి 3 AAA బ్యాటరీస్ తోటి అయితే రన్ అవుతుంది. సో ఈ ప్రోడక్ట్ ఏంటి, ఈ ప్రోడక్ట్ ఎలా వర్క్ అవుతుంది అన్నది ఒకసారి ప్రోడక్ట్ని అన్బాక్స్ చేసి చూద్దాం. ఇక లేట్ చేయకుండా వీడియోలోకి వెళ్ళిపోదాం. లెట్స్ గెట్ స్టార్ట్ అవర్ అన్బాక్సింగ్. ఇక లేట్ చేయకుండా ప్రోడక్ట్ని అయితే ఓపెన్ చేద్దాం. మసాజర్ వచ్చిందండి. ఈ మసాజర్తో పాటుగా మనకి ఒక ఛార్జింగ్ కేబుల్ అయితే ఇచ్చాడు. ఇది వచ్చేసి సంపూర్ణేష్ లావ్ పిన్ ఛార్జర్ అనమాట. సో USB కేబుల్ తోటి వచ్చింది ఈ లావ్ పిన్ ఛార్జర్. దీన్ని అయితే పక్కన పెడదాం. అండ్ సో మసాజర్ అయితే ఇదండి. సో దీన్ని ఇట్లా స్మూత్గా ప్రెస్ చేయడం ద్వారా మసాజర్ అయితే యాక్టివేట్ అవుతుంది. దీన్ని యూజ్ చేసుకుని మనం ఫేస్ కానీ లేదా హెడ్ మసాజ్ కానీ చేసుకోవచ్చు అనమాట. మేజర్గా అయితే ఇది హెడ్ మసాజ్కి అయితే ఉపయోగపడుతుంది. సో దీనికైతే ఇక్కడ మనకి ఒక సంపూర్ణేష్ లావ్ పిన్ ఛార్జర్ హోల్ అయితే ఇచ్చాడు. ఈ లావ్ పిన్ ఛార్జర్ హోల్తో మనం ఛార్జ్ చేసుకోవచ్చు. మరి బ్యాటరీస్ ఇచ్చాడా చూద్దాం. బ్యాటరీస్ అయితే ఈ టాప్లో లోడ్ చేసుకోవాలండి. సో దీన్ని అయితే జస్ట్ ఇట్లా స్లైట్గా టర్న్ చేస్తే మనకి బ్యాటరీ హోల్డర్ అయితే ఓపెన్ అవుతుంది. సో ఇందులో మనం 1, 2, 3 టోటల్ 3 బ్యాటరీస్ అయితే వేసుకోవాలి. సో ఈ బ్యాటరీస్ అయితే వాడు ప్రొవైడ్ చేయలేదు కాబట్టి మనం బ్యాటరీస్ అయితే కొనుక్కొని వేసుకోవాలన్నమాట. ఈ 3 AAA బ్యాటరీస్ అనమాట. ఈ AAA బ్యాటరీస్ని ఒకసారి ఇందులో లోడ్ చేసి చూద్దాం. 1, 2 అండ్ ఫైనల్గా 3 థర్డ్ బ్యాటరీ కూడా లోడ్ చేసాం. లాక్ అయిపోయింది బ్యాటరీ హోల్డర్ అయితే. దీన్ని ఇప్పుడు ఒకసారి ఆన్ చేసి చూద్దాం. స్లైడ్గా ప్రెస్ చేయాలంట, ప్రెస్ చేసి చూద్దాం. చూస్తున్నారు కదా మూవ్ అవ్వడం. సో వైబ్రేట్ అవుతుంది అని చెప్పడానికి నేను అక్కడ పెట్టి చూపిస్తున్నాను. దీంతో మనం హెడ్ మసాజ్ చేసుకోవచ్చు. హెయిర్కి అయితే ట్రై చేసి చూద్దాం. హెడ్ మీద అయితే హెడ్ మసాజ్ అయితే సమ్మగా ఉందండి. చేసుకుంటే మాత్రం కొద్దిగా రిఫ్రెష్ అయిన ఫీలింగ్ అయితే వస్తుంది. ప్రోడక్ట్ కనుక మీకు నచ్చినట్లయితే వీడియోని లైక్ చేసి, షేర్ చేసి, కామెంట్ చేసి, సబ్స్క్రైబ్ చేసి పక్కనే ఉన్న గంట సింబల్ క్లిక్ చేయండి. దీనివల్ల నా యొక్క రెగ్యులర్ అప్డేట్స్ మీకు అప్డేట్లో ఉంటాయి. ఫ్రెండ్స్, ఇలాంటి మరిన్ని ఇంట్రెస్టింగ్ వీడియోస్ కోసం ఇప్పుడే ఛానల్ అయితే సబ్స్క్రైబ్ చేయండి. పక్కన ఉన్న గంట సింబల్ క్లిక్ చేయండి. ఫ్రెండ్స్, ఇలాంటి మరెన్నో బడ్జెట్ డీల్స్ కోసం అయితే టెలిగ్రామ్ ఛానల్ని ఫాలో అవ్వడం మాత్రం మర్చిపోవద్దు. ఫ్రెండ్స్, ఇలాంటి మరొక ఇంట్రెస్టింగ్ వీడియో తోటి మళ్ళీ మీ ముందుకు వస్తాను. అంతవరకు సెలవు. దిస్ ఈజ్ మణికంఠ సైనింగ్ ఆఫ్.